พี่น้อง ข้อยเห็นข่าวอุบัติเหตุรถคว่ำจากเพจของแฟนคลับผู้ใหญ่บ้านฟินแลนด์ เพิ่นเขียนไว้จังซี่ล่ะ ขอให้พี่ทีมนักดนตรีปลอดภัยหรือไม่เป็นอะไรมาก คุณพระคุ้มครองครับผม ขับขี่ช่วงเทศกาลระมัดระวังนะครับทุกคน แล้วก็แฮชแท็กโตเกียวมิวสิก พี่น้อง อุบัติเหตุรถคว่ำพะนะว่านั่นน่ะ รถคว่ำอยู่ทางใดล่ะ หงายท้องปะงางอยู่นี่น่ะ รถบูบรถบุ้มเบิด จากเพจแฟนคลับผู้ใหญ่บ้านฟินแลนด์ แล้วก็เพจของผู้ใหญ่บ้านฟินแลนด์นาริตะโตเกียวก็เขียนคือกัน รูปคล้ายๆ กัน รูปเดียวกันนั่นล่ะพี่น้องเอ๋ย ขอให้ทีมงานมือมิกโตเกียวมิวสิกปลอดภัยทุกคนนะครับ เห็นภาพนี้แล้วไม่อยากให้เกิดเลย ห่วงใยทุกท่านครับ ว่าซั่นว่านั่นน่ะ เอ๊ะ แม่นข่าวจริงหรือข่าวซะใดพี่น้อง เป็นเพจของแฟนคลับผู้ใหญ่บ้านฟินแลนด์ แล้วก็เพจของผู้ใหญ่บ้านฟินแลนด์นาริตะโตเกียว แต่ต้องบอกก่อนว่าเพจนี้ไม่ใช่เพจตัวจริงของผู้ใหญ่บ้านฟินแลนด์นะ ตัวจริงผู้ใหญ่บ้านฟินแลนด์ต้องมีผู้ติดตาม 2 ล้าน 3 คนพี่น้อง 2.3 ล้านคน อันนี้รูปพลิกคว่ำ เพจผู้ใหญ่บ้านฟินแลนด์นาริตะโตเกียวบอกว่ามือมิก เพจแฟนคลับบอกว่าทีมงานนักดนตรี แต่ว่าทางเพจตัวจริงของผู้ใหญ่บ้านฟินแลนด์ก็ดี เพจของค่ายเพลงโตเกียวมิวสิกก็ดี เพจของบรรดานักดนตรีก็ดี ยังไม่มีใครมาโพสต์เกี่ยวกับเรื่องนี้ สิเป็นจริงบ่เป็นจริงก็สาธุ ขอให้ปลอดภัยกันสู่ผู้สู่คนเด้อ คุณพระรักษา เทวดาคุ้มครอง ขับรถขับลาช่วงเทศกาล แม่นเขาบ่มาตำเฮา เฮาก็ไปตำเขา รถมันหลาย ค่อยไปค่อยมาเด้อ ลางเทื่อก็มันเบียดมันเสียดกันแน่ก็ให้อภัยกัน เห็นใจซึ่งกันและกัน ผู้ใช้รถใช้ถนนก็ได้ พี่น้อง รถมันหลาย ค่อยไปค่อยมา อย่าสู่เอาอารมณ์เป็นใหญ่ เหล้าเข้าปากความอยากบ่มีดี กินเหล้าดีดีดี ช่วงเทศกาลนี่นะ เมาอย่าขับ ขับอย่าโทร อย่าโทรศัพท์พร้อม อย่าเมาพร้อมยามขับแล้วนะ ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ค่อยไปค่อยมาเด้อ ทั้งทีมงานโตเกียวมิวสิก สิเป็นนักดนตรีก็ดี สิเป็นมือมิกก็ดี ก็ให้ปลอดภัยกันสู่ผู้สู่คน เห็นนั่นอยู่โรงพยาบาลกว่า ก็คือสิบ่เจ็บหยังหลายดอกว่าเนาะ ทางเพจเพิ่นก็บ่ทันออกมาเว้า พี่น้องเอ๋ย ให้ปลอดภัยสู่ผู้สู่คนเด้อ จั่งซี้ล่ะ ทำมาหากิน ช่วงเทศกาลแห่งรถหลาย อุบัติเหตุหลาย พี่น้องเอ๋ย ปัดไปซะเด้อ แนวบ่ดีบ่ดีนั่นน่ะ อย่าให้สู่เกิดอุบัติเหตุดูหลาย ได้ยินแล้วก็ตกใจเนาะ หัวใจเป้ว คันว่ารถตำรถชนน่ะ พี่น้องเอ๋ย ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไกลข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาสิน ปัดไปซะเด้อ บักเสกิกโตมันบ่ปาก บักสักงากโตมันบ่ติ่ง ปัดไปซะเด้อ โตผีเปรตหน้าลาย โตผีพายหน้าเมา มากินตับกินไตลูกเต้าบ่แม่นแนว ไป ไปไกลๆ ไปอยู่ป่าไม้เหลียง ไปอยู่เมียงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่ายอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา นี่ไป ไปไกลๆ อย่ามากวนลูกกวนหลาน มันที่เนี่ยให้ลูกหลานมันได้ทำมาหากิน เขาเจ้าไปแสดงดนตรี แสดงคอนเสิร์ต สิมากวนเขาจั่งใดเนาะ เฮ้ย ช่างเป็นให้ ให้ปลอดภัยกันสู่ผู้สู่คนเด้อ ทีมงานโตเกียวมิวสิก พี่น้องเอ๋ย ผู้ลางคนก็ถามว่า เอ๊ะ ข่าวจริงหรือข่าวปลอม พะนะว่า บางคนก็มายืนยันว่าข่าวจริง พะนะว่านะ จักจริงจักปลอม ก็ให้ปลอดภัยกันสู่ผู้สู่คนล่ะพี่น้อง ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ